بسم الله الرحمن الرحيم. ގްރޭޑް 5ގެ ދަރިވަރުންނާއެކު ޚަބަރާ ބައްދަލުކޮށްލާނީ އަޅުގަނޑު އިބްރާހިމް ޝިހާމް. ދެން ޚަބަރުތަކުގެ ޚުލާސާއިން ކުރިއަށް ދާނަން. މާލޭގަ ދިރިއުޅޭ ފަރާތްތަކަށް އިޖްތިމާޢީ ގޮތުން ކަންކަމުގަ ދަތިތަކާ ކުރިމަތިލާން ޖެހުމާ ގުޅިގެން އެކަންކަމުގަ ހައްލެއް ހޯދާދިނުމުގެ ގޮތުން އެންމެން އެކީގަ މި ނަމުގަ ބޮޑު މަސައްކަތު ބައްދަލުވުމެއް ބާއްވައިފި. މި ބައްދަލުވުން އޮތީ މާލޭ ސިޓީ ކައުންސިލްގެ ބޮޑު މާލަމުގަ. މި މަހުގެ 12 އިން 15 ބޭއްވި މި ބައްދަލުވުމުގަ އެންމެން އެކީ މި ނަމުގަ އިންތިޒާމްކޮށްގެން ބޮޑު ބައްދަލުވުމެއް ބާއްވާފައިވީނަމަވެސް، މިފަދަ އިތުރު ބައްދަލުވުންތަކަށް އެދެމުންދާ ކަމަށް ގިނަ ޒުވާނުން ބުނޭ. ޒުވާނުންގެ ފަރާތުން ވާހަކަދެއްކި ނަން ހާމަ ނުކުރުމަށް އެދި ޝަރުތުކޮށްފައިވާ މީހަކު ބުނީ، މި ބައްދަލުވުމަކީ ވަރަށް ކާމިޔާބު ބައްދަލުވުމެއް ކަމަށާ، މި ބައްދަލުވުމުގެ ސަބަބުން ބޮޑަށް މައުލޫމާތު އެނގިގެން ގޮސްފައިވާ ކަމަށް، އަދި މި ބައްދަލުވުމުގަ ގިނަ މައުލޫމާތުތަކެއް ލިބިފައިވާ ކަމަށާ، އެހެންނަމަވެސް މި ބައްދަލުވުމުގެ އިތުރު ބައްދަލުވުންތަކެއް ބާއްވާނެ ކަމުގެ ޔަގީންކަން އެންމެން އެކީ މި ނަމުގަ އިންތިޒާމް ކުރަމުން ގެންދިޔަ ފަރާތުން ބުނެފައިވޭ. މާލޭ ސިޓީ ކައުންސިލްގެ ބޮޑު މާލަމުގަ ކުރިއަށްދިޔަ މި ބައްދަލުވުމުގަ އާއްމުންގެ ފަރާތުން ވާހަކަދެއްކި ނަން ހާމަ ނުކުރުމަށް އެދި ޝަރުތުކޮށްފައިވާ މީހަކު ބުނެފައިވަނީ، މި ބައްދަލުވުމަކީ ވަރަށް ކާމިޔާބު ބައްދަލުވުމެއް ކަމަށާ، މި ބައްދަލުވުމުގަ މާލޭގަ ދިރިއުޅޭ އިޖްތިމާޢީ ގޮތުން ދަތިތަކާ ކުރިމަތިލާން ޖެހިފައިވާ ފަރާތްތަކަށް އެކަމުގެ ލުއިތަކެއް އަންނާނެ ކަމަށް ވަރަށް ބޮޑަށް ޤަބޫލުކުރެވޭ ކަމަށް.